హలో ఫ్రెండ్స్, వెల్కమ్ టు ది తెనాలి వ్లాగ్స్. ఉదయాన్నే సూర్యోదయాన్ని చూస్తూ పచ్చని చెట్ల మధ్య చల్లని గాలి పీలుస్తూ వాకింగ్ చేస్తుంటే ఉల్లాసం, ఉత్సాహం, ఆనందం, ఆరోగ్యం. ఇంతకీ ఇదంతా ఎందుకు చెప్తున్నాను అనుకుంటున్నారా? ఇవాళ మనం రజక చెరువు చుట్టూ ఉన్న పార్క్ దగ్గరికి వచ్చాం. ఈ పార్క్ చుట్టూ ఒక రౌండ్ వేద్దామా మరి? పార్క్లో రకరకాల పూల చెట్లు ఉన్నాయి. వాటిని చూస్తే మనసుకి ఎంతో ఆహ్లాదకరంగా ఉంటుంది. ఇది సమ్మర్ కాబట్టి చెరువు ఎండిపోయింది. అదే వర్షాకాలం అయితే నిండా నీళ్లుండి పక్షులు, చేపలతో చెరువంతా కలకలలాడుతూ ఉంటుంది. అన్నట్టు ఈ పార్క్లో జిమ్ కూడా ఉందండోయ్. మరి ఇప్పుడు జిమ్ చూద్దామా? పూల చెట్లు భలే ఉన్నాయి కదండి. ఇక్కడ దానిమ్మ చెట్టు కూడా ఉంది. ఇవన్నీ చూడ్డానికేనండోయ్, కోయడానికి కాదు. ఈ పార్క్ అంతా ఒక రౌండ్ వేయడానికి సుమారుగా ఒక 10 నిమిషాలు పడుతుందండి. మరి ఇంకెందుకు ఆలస్యం, మీరు కూడా వాకింగ్ మొదలెట్టేయండి. ఆరోగ్యంగా ఉండండి. Thanks for watching.